우리 한 주간도 말씀 따라가셔야 되겠습니다. 一週間御言葉についていかれることを願います。 예수 믿는 우리를 복의 근원으로 하나님 부르신 줄 믿습니다. イエス様を信じた私たちを祝福の源として神様が召してくださったことを信じます。 사람들의 기준은 육이죠. 人間の基準は肉です。 육적으로 잘 되면 그게 복 있다고 생각하는데 그렇지 않습니다. 肉的にうまくいったらそれは祝福だろうと思いますが、そうではないのです。 인간은 영적인 축복을 받아야 되는 것이죠. 人間は霊的な祝福を受けなければいけないのです。 그래서 하나님이 우리를 창조하시기 전에 하늘에 속한 모든 신령한 복으로 복을 주시겠다고 부르셨다고 つまり神様は私たちを創造される前に手には全て霊的な祝福を持って私たちを召してくださった、そのように仰せられています。 그래서 이번 주간에 여러분을 하나님께서 복으로 부르신 겁니다. 今週神様は皆様を祝福として召されました。 그죠? 여러분은 정말 복의 근원으로 부르셨습니다. 皆様は誠に祝福の源として召されたのです。 지금 세상은 지금 뭘 얘기하고 있습니까? 今この世の中では何を言っているのでしょうか。 시편 14편에 보니까 이렇게 얘기하고 있습니다. 詩編14編を見ていますとこのように言っています。 어리석은 자는 그 마음에 이르기를 하나님이 없다 하는도다. 愚かな者は心の中で神はいないとそのように言っています。 그래서 하나님이 없으니까 2절에 보니까 하나님을 찾는 자 없다 그랬습니다. 神様はいないと言っているために2節を見ていますと神を探す者はいないとそのように言っているのです。 말하자면 지금 세상의 사람들은 어디서 출발하냐면 그 마음에 하나님이 없다 여기서 출발합니다. この世の中の人たちはその心の中で神はいない、そのように始めているのです。 그래서 사실은 우리 아이들이 사실 이 교육을 받잖아요. 実際私たちの子供たちはこの教育を受けているではないでしょうか。 학교 가면 하나님 없어. 学校に行ったら神はいない。 그 교육을 받는 거예요. その教育を受けているのです。 말하자면 반대말로 말하면 지식의 근본은 여호와를 경외하는 거라 그랬는데 その反対の言葉で言いますと、知識の始まりは神を恐れることである、そのように言われていますが、 그래서 제가 우리 이번에도 랩런트들 불러가지고 이게 집중하면서 그 아이들의 영적 상태, 마음 상태 보니까 이거더라고요, 아이들이. 私は今回子供たちを呼んで、子供たちが集中の中に入ったんですが、その子供たちの心、霊的な状態がどうであるかというと、この神はいない、そのような状態だったのです。 아이들이 집중하는 걸 힘들어요. 子供たちは集中することをとても大変に思っています。 마음판에 이게 기록이 돼 있으니까. なぜかというと心の板に神はいない、それが記録されてしまっているからで 마음에 す。 하나님 안 믿어요. ですね、心では神様を信じていないのです。 그래서 제가 그걸 이렇게 좀 보게 됐다니까요. 私がそれを見るようになったので 자, す。 그러니까 어떻게 돼 버립니까? そのためにどのようになってしまうでしょうか。 시편 1편에 보니까 그저 복 있는 사람은 악인들의 길을 따르지 아니하고 죄인들의 길에 서지 아니하고 오만한 자들의 자리에 앉지 아니하고 그랬습니다. 詩編一編一節を見ています。幸いなことよ。悪者の計りごとに歩まず、罪人の道に立たず、あざける者の座につかなかったその人。 1절은 복 없는 사람에 관한 얘기죠. 一節は幸いがない人たちに対する話をしています。 2절은 복 있는 사람은 뭡니까? 여호와의 율법을 즐거워하여 그 율법을 죄로 묵상한다. 二節で幸いな人は誰でしょうか。誠にその人は主の教えを喜びとし、昼も夜もその教えを口ずさむ。 1절은 불신자 얘기고 2절은 신자 얘기 아닙니까? 一節は未信者の話であり、二節は信者クリスチャンの話ではないでしょうか。 자, 그러니까 이 시편 1편 1절에 있는 대로 이 마음에 하나님이 없으니까 この詩編一編一節で言っているように、心に神はいないために 그 사람의 꾀를 쓴다니까. 人たちはあざけるのです。 그리고 어떻게 하면 성공하겠냐 길 찾아요. そしてどのようにしたら成功することができるか、その罪人の道を探してい 뭐 ます。 진리 비진리도 없어 일단 성공만 하면 돼. 真理やまた真理でない関係なく、この罪人の道に立っているので 그리고 す。 자기 자리 지키려고요. 어마어마한 짓을 해요. そして自分の場を守るために様々なこと、このあざけるそのようなことをしているのです。 그죠? 이 모택동이 자기 자리 위협받으니까요. 막 홍위병들 일으켜가지고 막 중국에 어마어마한 학살을 행했어요. 毛沢東は自分のポジションを奪われるのではないかと思って兵士たちを立ち上げ、ものすごいその事件を起こしたのではないでしょうか。 종교인들 막 거의 다 죽이고. そして宗教人たちはほとんど殺してしまったのではないでしょうか。 지식인들 말이야 막.
また知識人の方たちも殺してしまいました。 왜냐하면 자기 자리 지켜야 돼. なぜか自分の座を守らなければいけないからです。 역사 보세요. 이거예요, 이거. 歴史を見てください。これなのです。 김정은이 보세요, 지금. 金正恩今、見てください。 백성은 관심 없어요. 民たちに対する関心はない 자기 の 그 です。 자리 지킨다고. 自分の座を守ろうとしているの 어마어마하게 です。 죽이잖아요, 지금도. そして今多くの人たちは殺されてはないでしょうか。 지금 똑같아요. 今も同じなのです。 시편 2편에 보니까 어떻게 됩니까? 詩編2編を見ていますとどうなるでしょうか。 그죠? 어찌하여 이방 나라들이 분노하며 민족들이 헛된 일을 꾸미느냐? 세상의 군환들이 나서며 관원들이 서럽게 하여 여호와와 그의 기름 부음 받은 자를 대적하며. なぜ国々は騒ぎ立ち、国民は虚しくつぶやくのか。地の王たちは立ち構え、治めた者たちは愛ともに集まり、主と死に油注がれた者に逆らう。 우리가 그들의 맨 것을 끊고 그의 결박을 벗어버리자 하는도다. さあ、彼らの枷を打ち砕き、彼らの綱を解き捨てよう。 자, 뭐라고 얘기합니까? 야, 우리가 하나님과 그리스도께 매인 걸 끊어버리자. 何と言ってでしょうか。私が主とそのキリスト、その枷を打ち砕こうと言っているのです。 이제는요, 그게 아니라 하나님을 대적하게 돼요. そして、この程度なく、神様を敵対するようになるのです。 아, 뭐 하나님 필요 없어. もう神様は必要ない。 얼마든지 우리 하나님 없어 살아. いくらでも私たちは神様がいなくても生きることができる。 그러면서 시편 3편에 뭐라고 얘기해요? そして詩編3編では何と言ってでしょうか。 그죠? 여호와여 나의 대적이 어찌 그리 많은지요. 主よ、なんと私の敵が増えてきたことでしょう。 나를 치는 자가 많으니. 私に立ち向かう者が多くいます。 그죠? 그래서 6절에 보니까 천만인이 나를 에워싸 진친다 하여도 나는 두려워하지 아니하리라. 6節を見ていますと、私を取り囲んでいる幾万の民をも私は恐れない。 그죠? 그러니까 시편 3편 1절에서 8절에 보니까 그죠? 나를 천만이니 그때 당시에 천만이라는 건 엄청난 숫자입니다. ですので、詩編3編1節から8節を見ています。その当時、幾万の民、それはものすごい数ではないでしょうか。 아니 싹 다 그냥 하나님 안 믿는 거예요. しかしこの人たちすべては神様を信じていないのです。 마음에 하나님 안 믿어 없다. 心の中に神はいないと言っているのです。 그러니까요 전부 불신한 거예요. そのためすべてが不信仰なのです。 사실 다 아예 불신한 이 얘기 들어보세요. 하나님 안 믿어. 話を聞いてみてください。すべて不信仰で神様を信じていないので 이 す。 마음에 하나님 계시면요 달라지죠. その心の中に神様がおられたとしたら変わっていくではないでしょうか。 제가 이렇게 있으니까 좀 우리 좀 문제가 생기니까 저를 위해서 기도하겠다 그런. 私に問題が起こったとき、私を置いて祈りますと言われました。 그죠? 여러분 이걸 잘 보셔야 됩니다. 皆様、このことをよく見られなければいけないので 속으면 す。 안 돼요. 야, 騙されてしまってはいけないのです。 우리 주변의 모든 사람들이 마음에 하나님이 없다. 그렇게 얘기해도요. 우리는 속으면 안 돼. 私たちは周りの人たちは神がいない。そのように言ったとしても私たちは騙されてしまってはいけないのです。 그죠? 그래서 그럼 우리는 뭐 해야 됩니까? で、私たちは何をしなければいけないのでしょうか。 이 잠언 1장 7절에 보니까 뭐라고 얘기했습니까? 箴言1章7節を見ていますと何と言ってでしょうか。 여호와를 경외하는 것이 지식의 근본이다. 主を恐れることは知識の始めである。 여러분 정말 하나님은 계십니다. 皆様本当に神様はおられるのです。 그죠? 우리가 하나님을 경외하는 것이 지식의 근본이다. 私たちは神を恐れることが知識の始めなのです。 그죠? 이 정말 인간의 문제는 하나님 떠나서는 해결 안 됩니다. 本当に人間の問題は神様を離れては解決することができ 하나님을 ません。 만나야 됩니다. 神様にお会いしなければいけないので 그죠? す。 그래서 뭐라고 얘기했습니까? そのために何と言われているでしょうか。 로마서 3장 4절에 보니까 ローマ人の手紙3章4節を見ていますと、 사람은 다 거짓되다. 人はすべて偽りであっても、 하나님만 참되시다. 神は真実であられる。 그죠? 우리가요 진짜 하나님의 말씀을 붙잡으셔야 돼요. 私たちは本当に神の御言葉を握らなければいけません。 여러분 사람 소리 들으면 안 돼요. 皆様、人の言うことを聞いてはいけないのです。 그죠? 그래서 정말 어떻게 하면 됩니까? では本当にどうすればいいのでしょうか。 고린도후서 3장 3절에 보니까 여러분 마음판에 뭘 기록해야 됩니까? 第二コリント人の手紙3章3節を見ていますと、皆様の心の板に何を書きつけなければいけないのでしょうか。 그죠? 이 도대체 우리 마음판에 뭐가 기록되어 있는가가 중요하잖아요. 一体私たちの心の板に何が記録されているかということが重要なのです。 그죠? 하나님의 언약이 마음판에 기록돼야 됩니다. 神の契約は心の板に書きつけられなければいけないのです。 이 참된 말씀, 이 언약의 말씀을
마음판에다 기록해라. 誠の御言葉、規約の御言葉は心の板に書きつけてください。 처음에는 하나님께서 언약을 돌비에다 기록하셨어요. 最初神様は契約を板に刻まれました。 그러다 이제 바울이 얘기해요. 목으로 기록했다. 여러분이 언약을 종이에다 기록하지 そ 마시고 してパウロに巻物に記録したと言いましたけれども、皆様はこの紙に記録してはないでしょうか。 이게 성경이 책으로만 있으면 안 돼요. 聖書が紙だけであって、本だけであってはいけないということです。 마음판에다 기록하셔야 됩니다. 心の板に書きつけられなければいけないのです。 그죠? 하나님의 말씀을 내 마음에 계속 기록하세요. 神様のことは私は心の中に継続的に記録していってください。 그거밖에 없어요. それしかないのです。 그래서 여러분이 tum을 주지 마시라. ただ皆様、機会を与えてはいけません。 진짜 우리가 24를 해야 되는 겁니다. 本当に私たちは24時をしなければいけないのです。 우리 집사람이 그러더라고. 아, 내가 깨닫고 나니까 24 안 하면 안 된다 이렇게 얘기하더라고요. 私が悟ってみたら24時しなければいけないと私の妻がそのように言っていました。 24 안 하면 불신앙이 들어온다. 24をしなければ不信仰が入ってきてしまうと言ったので 그죠? す。 유 목사님 계속 24 얘기하시죠. 劉牧師も継続的に24時と言われてはないでしょうか。 왜냐하면 여러분 내가 마귀가 틈탄다니까 자꾸. なぜかというと悪魔は続けて私たちの機会を狙って入ってくるからで 그래서 す。 마귀로 틈타게 하지 마라. 悪魔に機会を与えてはなりません。 그래서 여러분 이 호흡을 통해 가지고 계속 숨을 내쉬고 들이마시면서 말씀을 묵상하세요. 呼吸を通して続けて息を吸って吐きながら御言葉を黙想してください。 이때 각인이 된다니까. この時に刻印されるのです。 자, 그죠? 그래서 이번 주간에도 여러분 예수 믿는 우리를 복의 근원으로 부르신 줄 今 믿습니다. 週もイエス様を知った私たちを祝福の源として召してくださったことを信じます。 이 창세기 아닙니까? 創世記ではないでしょうか。 그죠? 하나님께서 시간을 창조하셨잖아요. 神様は時間を創造されたのではないでしょうか。 그래서 첫째 날, 둘째 날, 셋째 날 시간을 창조하셨어요. 第1日目、第2日目、第3日目と時間を創造されたのです。 원래는 하나님은 영원하신 분이 시간이 없는 분이에요. 本来神様は永遠な方のために時間がない方です。 이 지금 하나님이 제일 처음에 시간을 만드셨어요. 神様は一番最初に時間を作られたのです。 그죠? 원래 영원이에요. 本来は永遠だったのです。 그죠? 변하는 게 아니에요. 이 진짜 하나님과 하나님의 창조한 세계는 변하는 게 아니에요. 誠に神様と神様が作られた世界というのは変わるものではないので 근데 す。 하나님께서 사람을 만드시기 전에 시간을 정하시고 しかし神様は人間を作られる前に時間を作られたのです。 그리고 공간을 そ 만드셨죠. して空間を作られたのです。 그죠? 이걸 만드셨다. これを作られたのです。 그 중요한 거는 이것도 아니에요. そして重要なのはこれでもありません。 인간을 만드신 겁니다. 人間を作られたのです。 사람을 만드셨어요. 人間を作られました。 그죠? 그래서 성경에 보면 그렇게 얘기하잖아요. 천하보다 귀한 영혼. ですので、聖書を見ていますと、天下よりも重要な魂と人間とそう言っているのです。 그죠? 이 지구보다 인간 영혼 하나 구원받는 게 더 중요하다. 地球より人間一人が魂が救いを受けることが重要であるということです。 그래서 하나님께서 만드셨다. そのために神様が作られたのです。 그죠? 그래서 창세기 1장 27절 28 하나님의 형상으로 지은 인간을 만드시고 복을 주신 겁니다. 創世記1章28節から28節、神の形として作られた人間を作られ、そして祝福をくださったのです。 근데 성경은 뭘 얘기합니까? しかし聖書は何を言っているのでしょうか。 하나님께서 인간을 만드시기 전에 천지를 창조하기 전에 상태가 어땠냐? 神様は人間を作られる前に天地を創造される前の状態はどうだったのでしょうか。 이런 표현을 했어요. 흑암, 혼돈, 공허. このような表現をしています。闇、暴漠、何もない。 그죠? 말하자면 이게 말이에요. 굉장한 무질서가 있었다는 거죠. 言っていたらものすごい無秩序があったということです。 그래서 성경은 밝히고 있습니다. 聖書はそれを明かしているのです。 자, 이 지금요 하나님이 천사를 만드셨는데 이 천사들이 타락하는 일이 神様が御使いを使いたちはこの御使いたちが堕落したのです。 그죠? 이 일이 벌어졌다니까. このようなことが起こったのです。 원래 여러분 천사는 뭡니까? ほら皆さん、御使いとは何でしょうか。 이 언약궤제 성소를 설명했다니까. 契約の箱と聖女に仕えていたので 이 す。 성소를 섬기는 게
천사들이라니까. この聖女に仕えていたのは御使いたちだったのです。 이 존재는 영원한 존재들이에요. この存在は永遠な存在だったのです。 인간하고 달라. 인간은 수명이 있지만 이건 영원한 존재라. 人間とは違います。人間は寿命がありますけど、この存在というのは永遠な存在だったのです。 그래서 이 하나님의 보좌를 섬기고 보좌에서 나오는 그의 음성을 따라가는 게 천사로 지음. 神様の御座に仕え、その神様に導かれてくる、御声、それについていくのが御使いたちだったのです。 그죠? 그리고 이 보좌에 그리스도가 앉아 계시죠. そしてこの御座にはキリストが着座されています。 근데 이 그룹 중에 하나가 범죄를 한 거예요. しかしこのケルビムの中の一人が、犯罪を、罪を犯してしまったの 그죠? です。 그래서 이 얘기를 한 겁니다. そしてこのようなことをしたのです。 계시록 12장 1절에서 9절에. 黙示録12章1節から9節で、 그죠? 이 요한이 본 사단이죠. ヨハネが見たサタンです。 요한이 사단을 봤어요. ヨハネがサタンを見ました。 그 어떻게 봤습니까? どのように見たのでしょうか。 용이 큰 붉은 용이 이 세상을 지금요 천하를 속이고 있다. 大きな赤い竜が今この世の中を惑わしていることを見たのです。 그것도 일곱 머리를 가진 용이라 그랬어요. 7つの頭を持っている霊であると言いました。 그리고 여기 머리에는 왕관을 다 쓰고 있다. そしてその頭にはすべて冠をかぶっていたのです。 한 몸에 7머리를 가진 붉은 용과의 싸움이다. 요한은 그렇게 깨달았어요. ですので一つの体に7つの、体を持っているそのような赤い竜、大きな赤い竜がそのようにヨハネは悟ったのです。 이게 지금 타락을 한 거예요. これが今堕落したのです。 원래 이게 누굽니까? 저는 에스겔서 28장 12절에서 18절 아닙니까? これがエゼキエル28章12節から18節で言われている存在は何でしょうか。 그죠? 원래는 이 그룹 천사였어요. 本来はこのケルブ、御使いだったのです。 하나님께서 이 천사를 영화롭게 하셨어요. そして神様はこの御使いに栄華を与えたら何でしょうか。 그래서 에덴의 그 보석으로요, 딱 단장시켜요. エデンの宝石で体を覆うようにされたのです。 어느 날 이게요, 교만해진 거예요. しかしある日高慢になってしまったのです。 성소를 더럽힌 거예요. 聖女を汚しました。 이를 쫓겨난 거예요. そして追い出されてしまったので 이게 す。 이제 이 용이라 이 말이에요. これが、竜なのです。 그죠? 그래서 이 존재가 이사야 14장 12절에서 14절에 천사들을 속였다니. そしてこの存在、イザヤ14章11節から14節に御使いたちを騙したので 그래서 이 す。 천사들이 타락을 한 겁니다. 御使いたちが堕落するようになってしまったのです。 그죠? 그리고 이 마태복음 4장 1절에 11절에 보니까 이 예수님이 본 사단 아닙니까? マタイの6章4章1節から10節を見ています。イエス様が見たサタンの存在は何でしょうか。 이 사단이 이 뭡니까? 천하만국과 영광을 장악한. このサタンが全ての国とその栄華を掌握していたのです。 그 바울은 에베소 6장 1절에서 10절에서 18절에 보니까 우리의 싸움은 사단과의 싸움이다. またパウロはエペソ人の手紙6章10節から18節を見ています。私たちの戦いというのはサタンとの戦いであると言ったので 그게 す。 먼저 영적 세계에 타락이 있었다. まず先霊的な世界の堕落があったのです。 그죠? 이 많은 천사들이 천사 3분의 1이 타락했다. ですのでこのように多くの御使いたちが堕落したと言ってい 이 ます。 속에서 하나님께서 사람을 만드시고. その中で神様は人間を作られたのです。 그죠? 그래서 사람을 만드시고 이제 축복하셨죠. 人間を作られ祝福されたのは何でしょうか。 인간도 마찬가지예요. 人間も同じです。 인간도 하나님의 말씀을 따라가는 존재로 만들었다. 人間を神様の御言葉についていく存在として作られたのです。 천사도 마찬가지고. 御使いも同じなのです。 그죠? 하나님 말씀 따라가야 돼. 神様の御言葉についていかなければいけません。 근데 이 용이 나타나가지고 말씀 따라가지 마라. しかしこの竜が現れて御言葉を離れさせたのです。 마음에 하나님 없다. 心の中に神はいないと。 그죠? 그 말하자면요, 이 불신앙을 집어넣은 거예요. 不信仰を植え付けたのです。 그 나무 선악을 알게 한 나무 실 갖고 하나님 먹으면 죽는다 그랬는데 아예 안 죽어. そして全国知識の教神様は取ったべたら必ず死ぬと言われました。取ったべても死なないと言ったのです。 우리가 하나님처럼. あなたは神のようになることができる。 이래가지고 인간이 그 언약을 어긴 겁니다. そして人間はその契約を破ったのです。 그죠? 그게 창세기 3장 1절에서 6절 사건 아니에요. それが創世記3章1節から6節の事件ではないでしょうか。 그죠? 이래가지고 로마서 3장 23절에 모든 사람이 죄인이 되고. そしてローマ人手紙3章23節で全ての人は罪人になってしまったのです。 아담 한 사람이 죄를 범했는데 5장 12절 14절
죄가 세상에 들어오고 죄로 말미암아 사망이 왔다. アダム一人は罪を犯しましたけど、ローマ人手紙5章12節から14節、罪によって死が入って、死がこの世の中すべてを支配者になってしまったのです。 모든 사람이 죽게 된 겁니다. そしてすべての人たちがその、罪によって死に入って、死によって死ぬようになってしまったのです。 계시록 12장 9절에 보니까 그 뱀이 바로 큰 용, 사단이라고 하고 마귀라고. 黙示録12章9節を見ていますと、その蛇というのが竜であり、サタンともいい、また、悪霊ともいい、そのような存在なのです。 이거를 성경이 얘기하는 거예요. ですので、それに使えると言っています。 우리가 선행을 하고, 그죠? 우리가 인류를 위해서 헌신하고 사랑하고, 물론 그것도 필요합니다. 私たちは善行をしたり、また人類を置いて、奉仕をしたり愛したりする、そのようなことも必要です。 성경이 얘기하고 있는 거는 인간에게 영적인 문제가 왔다는 しかし聖書に言っていることは人間に霊的な問題が来たということを言っているので 거예요. す。 세상에서 이런 걸 모르잖아요. しかしこの世の中からそのようなことは分からないではないでしょうか。 그죠? 영원히 살아야 되는 존재가, 그죠? 완전히 망하게 된 겁니다. 永遠に生きなければいけないその存在が完全に滅びるようになってしまったのです。 이래가지고 창세기 3장 17절에서 24절에 보니까 인간이 저주의 근원이 된 거예요. 創世記3章17節から24節を見ていますと、人間は呪いの源となってしまったのです。 그죠? 그 땅은 너로 말미암아 저주받고. 地はあなたの上に呪われてしまった。 그죠? 그 죽고. 死んで。 그 에덴에서 쫓겨났죠. エデンから追い出されてしまいました。 마귀와 그의 사자를 위해서 가두들 그 지옥에 갈 수밖에 없어요. 悪魔とその使いを閉じ込めるために作った地獄の中に閉じ込められるしかありません。 창세기 4장 17절에서 24절에 보니까 뭐라고 얘기했습니까? 創世記4章17節から24節を見ていますと何と言っているでしょうか。 그러니까 이 가인의 후손들이 뭐 할 수밖에 없어요. カインの人たちは何をするしかないでしょうか。 가인이 그저 하나님 만나지 못했잖아요. カインは神様にお会いすることはできなかったのはないでしょうか。 그죠? 이래가지고 그 아들 이름을 에녹성이라 그러죠. 도시를 만들었다. そしてその息子の名前をエノクの城と言いますけど、都市として作ったのです。 왜냐하면 이 저주 가운데 살아야 되니까 도시의 보호를 받아요. なぜか呪いの中で生きなければいけないために都市の保護を受けなければいけないからです。 그죠? 어떤 할머니가 그러더라. 전원주택 살면 안 되는데 위험하대. ですので、あるおばあさんこのように言っていました。一軒家は危険だから暮らしてはいけない 만약 と。 와서 누가 와서 저 도둑 들고 강도 들면 어떡할 거냐. 誰か泥棒とかまた強盗が来たらどうするのかと言いました。 그러면서 안전한 도시에 살아야 된다. そして安全な都市で暮らさなければいけない。 그럴 거예요. 사람들이 도시에 왜 모여듭니까? 人たちはなぜ都市に集まって暮らしているのでしょうか。 법을 만든 사람이 가인이에요. また法律を作った人たちはカインだったのです。 법을 만들어야 돼. 法を作らなければいけま 법이 せん。 없어 보세요. 그냥 찌르고 가져가면 되고. 法律がなかったとしたら刺して、そして盗んでいくこともあるではないでしょうか。 그냥 하나님께서 축복하시는 에덴에 있으면 되는데 이 저주를 해결하기 위해서 인간은요 굉장한 이 노력 속에 있어야 되는 거예요. 神様が祝福されたエデンの中にいますいいんですけれども、呪いを防ぐために人間はものすごい努力をしなければいけなくなってしまったのです。 조상들이 일어난 거예요. 先祖たちが起こりました。 조상. 先祖です。 그죠? 여기 보니까 뭐라 그랬습니까? 목축업의 조상, ここを見てますと、牧畜の先祖、 음악가의 조상, 音楽家の先祖、 그리고 기계 만드는 자의 조상이 나와. また機械を作る者の先祖となったと言っていま 이렇게 す。 살 수밖에 없는. このように暮らすしかないのです。 그리고 그러다가 창세기 6장 1절에서 18절 보니까 번성한다니까요. そして創世記6章1節から8節を見ています。栄えていくのです。 그죠? 이 사람들이 살만해. 人たちは、暮らすだけのことはあります。 그 어디에 빠집니까? どこに落ちるでしょうか。 네피림에 빠질 수. ネフィルムに落ちるしかないのです。 그 네피림이 뭡니까? ネフィルムとは何でしょうか。 우상 숭배예요. 偶像崇拝するのです。 이 계시록에 보니까 이 용이 꼬리에서 하늘별 3분의 1을 떨어뜨린다고 얘기했어요. 黙示録を見ていますと、この竜はその尾で天にいる3分の1の使いたちを落としたと言ってい 그래서 ます。 이게 그 꼬리에서 떨어지는 것들이 나무에 붙고 산에 붙고 집에 붙으면 귀신 나와요 거기에. その尾から、落とされたもの、それが木とか家とか、そういうものに取り付くとそこには悪霊が出てくるのです。 그냥이 아니라니까요. ただそのようなことは起こっている 근데 わけ 이제 ではありま 진짜 せん。 중요한 거는 뭐냐면 이게 사람 뒤에 붙으면요 이제 말하자면 이제 막 무당이 되는 거예요. そして本当に重要なことは、それが人の上に取り付いてしまう、その人はシャーマン、霊媒師になってしまうということです。 사람들이 무당하고 싶겠습니까? 안 돼요 그게. 人は霊媒師になりたいでしょうか。思い通りにならないのです。 진짜요. 신 안 받으려고 그렇게 몸부림치다가 막 자꾸 막 귀신이 죽이려고 그러니까 어쩔 수 없이 받아들이는 거예요. そのような神々を受け入れないようにそのようにあがいているんですが、しかし悪霊は殺そうとそのようにしてくるためにどうしようもなく受け入れているのです。 그 모든 무당들은요 그런 과정을 거쳐요. すべての霊媒師はそのよ
ような過程を経ていっているのです。 그죠? 그러니까 얼마나 불쌍합니까? そのためどれほどかわいそうでしょうか。 저는 어떤 무속인이요. 그 내린 곳 안 받으려고 막 몸부림치다가 결국을 받는 그런 다큐멘터리를 찍었더라고요. 私はある霊媒師が本当に受け入れないそのしていたの結局は受け入れるしかなかったそのようなドキュメンタリーを見ました。 영적이 와서 붙으면 어쩔 수 없다니. 霊的なものが来て取り付いてしまったらどうしようもないのです。 이래가지고 이제 귀신이 막바로 사람을 통해서 이제 역사하기 시작. そして悪霊が人を通して働き始めるのです。 이래가지고 사람들 가운데는 막 귀신을 움직이는 사람도 있고. そして人たちの中には悪霊を動かす人もいます。 그리고 이 뭡니까? 이런 이 아예 내가 신이다 이렇게 나타나는 사람. そして私が神であると感じそのように現れる人たちもいます。 이게 영적이 와서 붙어서 그런 거예요. それはこの霊的な存在が来て取り付いているからそうなってしまうので 그러니까 す。 사람들은 일단 능력이 나타나고 막 신비한 일이 일어나니까 여기로 계속 정절하는 거예요. 人たちは力が現れてまた不思議なことが起こるために次でここに来て拝んでいるのです。 그래서 여러분 인간은 하나님을 섬겨야 됩니다. しかし人間は神様に仕えなければいけません。 근데 하나님을 섬기지 않으니까 재앙이 올 수밖에. 神様に仕えないために災いが来るしかないのです。 창세기 11장 1절에서 9절입니다. 創世記11章1節から9節です。 결국은 뭐합니까? 結局は何をするでしょうか。 바벨탑 쌓는 거예요. バベル島を築くのです。 그죠? 성경 신할 평지에 큰 평지에 도시를 만들어요. そして大きな、都市、その子に聖書を見ていますと、そこに都市を築いたそうに言っています。 그러면서 탑을 세우자. そして塔を築いたのです。 우리 이름을 내자. 私たちの名を挙げようと。 아니 하나님의 이름이 거룩히 여김 받으시오. 이렇게 돼야 되잖아요. 神の名が崇められますよ。そのようにならなければいけないのは何でしょうか。 근데 우리 이름을 내고 しかし私の名を挙げよう。 아, 진짜 인간의 문제 해결할 수 있습니까? 本当に人間の問題を解決することができるでしょうか。 해결 못한다. 解決できないのです。 그죠? 그래서 이 뭡니까? 결국 하나가 되자. そのために結局は一つになろう。 결국 이 사상 아닙니까? そして結局はこの思想ではないでしょうか。 마음에 하나님이 없다. 心に神はないと。 그럼 어떻게 되겠어요? 인간? そうなってしまうとどうなってしまうのでしょうか。 하나님의 은혜와 축복을 받아야 되는데. 神様の恵みと祝福を受けなければいけないのに。 그죠? 그래서 이런 위기 속에서 하나님은 세상을 살리려고 복의 근원으로 부르신 겁니다. そのためにこのような木の中で神様はこの世の中を生かすために祝福の源として召されたので 그죠? す。 지금 아브라함을 부르셨듯이 우리를 부르셨어요. アブラハムを召されたのと同じように私たちを召されたのです。 그래서 하나님께서 구원의 길을 여셨다니까. そのために神様は救いの道を開いてくださいました。 그 길이 그리스도입니다. その道がキリストなのです。 그죠? 그리스도를 보내겠다. キリストを使わす。 그죠? 그래서 아브라함에게 이걸 깨달아서 창세기 3장 15절. そしてアブラハムはこれを悟ったのに創世記3章15節。 그죠? 인간이 범죄하자마자 하나님이 아담에게 숨어있는 아담에게 찾아와서 길을 설명했어요. 人間が罪を犯して神様は隠れているアダムのところに会いに行って道を説明されたのです。 뱀의 머리를 여자의 후손이 상하게 할 것이다. 蛇の頭を女の人が来て踏み砕くと。 요한복음 8장 56절에 예수님이 증거하셨어요. またヨハネの福音書8章56節イエス様が明かしされたのです。 아브라함이 나의 떼볼 걸 보고 구원을 받았네. アブラハムは私の日が来ることを思って救われたと。 아브라함이 메시아 믿고 구원받았다니. アブラハムはメシアを見て救われたのです。 그래서 이 지금요 그 방법이 뭡니까? ではその方法とは何でしょうか。 예수님께서 십자가 지시는 거예요. イエス様は十字架にかられたのです。 왜냐하면 아담이 이거 먹는 날에 정령 죽으리라 그랬잖아요. でアダムはこれを食べた時に必ず死ぬとそのように言われたら何でしょうか。 먹어버렸어. 取ってしまったのです。 이래가지고 모든 인류가 죽게 된 거예요. すべての人類は死ぬようになってしまいました。 그래서 이걸 해결하는 방법은 한 사람이 오셔야 돼요. そのようにこれを解決することができることには一人の人は加えなければいけないのです。 그래서 보좌에 앉으셔서 영광과 존귀로 관을 쓰신 하나님의 아들이 오셨다는 その御座に着座され栄光と誉れの冠を授けられている神の御子が来られたのです。 그죠? 이 하나님의 아들이 사람의 몸을 입고 この神の御子が人となって来られたのです。 천사보다 못하십니다. 御使いよりも低くなって、 그래서 하나님이 십자가에서 대신 죽으신 거예요. そして神様は十字架で身代わりとなって死んでくださったのです。 그죠? 얼마나 큰 사랑입니다. どれほど大いなる愛でしょうか。 그래서 아브라함이 이 지금 창세기 4장 4절에 보니까 아벨이 피제사 드린 겁니다. そして創世記4章4節を見ていますと、アベルは血の生贄を捧げたのです。 이 메시아가 와서 희생할 것, 세상 죄를 지고 가는 어린 양이 될 거라.
メシアが来られて世の罪を除く神の子羊と犠牲の生贄になられるということを信じてです。 예수님 뭐라고 했습니다. イエス様は何と言われたでしょうか。 순교자로 얘기했어요. 殉教者であると。 예배를 설명하다가 맞아 죽었어요. 礼拝を説明する中で撃たれて殺されて死んでしまったのです。 창세기 8장 20절에 보니까 노아가 희생 이 단을 쌓잖아요. 방주에서 내리자마자. そして創世記8章20節、ノアは箱舟から降りて祭壇を築いたのは何でしょうか。 노아를 당시의 의인이라고 그랬어요. そしてノアをその当時義人、この恵みを受けたその人であると言っています。なぜそのように恵みを受けた人になったのでしょ 이걸 うか。 믿었다니까요. このことを信じたからです。 하나님의 아들이 십자가에서 모든 문제 해결한 사실을 믿었어요. 神の御子が十字架で全てのものが解決された事実を信じたからです。 창세기 13장 18절에 創世記13章18節 그죠? 아브라함이 단을 쌓았다 그랬어요. 答えをしていたアブラハムは祭壇を築いた、そのように言っているのです。 창세기 22장 1절에서 18절에 이삭이 단 쌓는 비밀을 알았어요. そして創世記22章1節から18節でイサクは祭壇を築く奥義をしていたのです。 그죠? 내가 죽어야 되는 그 자리에 순양이 대신해 죽은 거예요. 私は死ななければいけないその場所にお羊が身代わりとなって死んだのです。 우리는 이렇게 저주받아야 되는데 그리스도께서 대신해서 죽으시는 私たちはこの呪いを受けなければいけませんが、キリストが身代わりとなって死んでくださったのです。 거예요. 야곱도 마찬가지예요. ヤコブも同じだったのです。 단을 쌓았더라. 祭壇を築いた。 그죠? 아브라함 가문이 어떻게 축복을 받습니까? 피 언약의 비밀을 가지고. アブラハムの家系はどのように祝福を受けたでしょうか。血の契約の、血の生贄の契約をしていたからです。 여러분, 우리는 성부 하나님, 성자 하나님, 성령 하나님 한 하나님이라고 얘기해요. 私たちは父なる神様、御子である神様、そして聖霊ある神様、その方は一つの神様であられと信じています。 그러면 이 보좌에 앉으셔서 천지를 창조하시고 그죠? 말씀으로 만물을 붙드시는 그 하나님이 사람의 몸을 입고 오셔가지고서 고통을 당하셨다. 御座に着座され、そして天地を創造され、御言葉で万物を保ったれ、その神様が人となってこの地に来られ、十字架で全てを負ってくださったのです。 그러면 하나님도 그 고통을 아시는 거예요. それは神様もその苦しみを知っておられるということです。 성령도 그 고통을 아시는 聖霊もその苦しみをご存知であられるということです。 성삼위 하나님께서 십자가에서 우리를 대신해서 고통을 당하셨다. 三位一体の神様は十字架で私たちの身代わりとなって苦しみを受けてくださったのです。 이만큼 큰 비밀이 어디 있습니까? これほど大いなる奥義がどこにあるのでしょうか。 그래서 정말 예수 믿으면 돼요. ですから本当にイエス様を信じさえすればいいのです。 요한복음 14장 6절에 ヨハネの福音書14章6節で、 마가복음 10장 45절에 マルコの福音書10章45節で、 하나님 만나는 길이 되시고 우리를 위해 모든 죄를 대속하셨다는 거예요. 神様は道となり私たちのために全ての罪を身代わりとなってくださったのです。 하나님의 아들이 나타나신 것은 마귀를 멸하라고 오시고 神の御子が来られたのは悪魔の仕業を打ち壊すためです。 그죠? 이거를 꼭 こ 기억하시고 のことを必ず覚えてください。 그죠? 진짜 이 사실을 믿고 그죠? 영접하는 자 그랬다. 本当にこの事実を信じて受け入れるものと言われました。 여러분 우리의 모든 문제를 그리스도께서 끝내신 줄 믿습니다. 皆さん、私たちの全ての問題、キリストが終わらせてくださったことを信じてください。 그래서 이 사실을 믿는 자는 복의 근원이 될 것이다. そのためこの事実を信じるのは祝福の源となる。 저주의 근원이 아니에요. 呪いの源ではないのです。 복의 근원이 되는 것이다. 祝福の源になるのです。 그리고 창세기 22장 1절에서 18절에 있는 대로 이제 우리는요 예배하면 돼요. 創世記22章1節から18節あるように私たちは今から礼拝をされればいいのです。 그 이삭이 진짜 예배드렸잖아요. イサクが本当に礼拝をされたのは何でしょうか。 그죠? 하나님께서 정말 이삭에게 응답하셨어요. 神様は本当にイサクに答えをくださったのは何でしょうか。 우리는요 뭐 하나님 없다 그러고요 막 먹고 살기 위해서 몸부림치는 게 아니라 이제 언약 잡은 우리는 예배 시작하신 거예요. 私たちは神はいないと言って、そして食べて生きるためにあがくわけではなくて、本当に契約を悟ったものは今から礼拝を捧げればいいのです。 창세기 28장 10절에서 15절에 보니까 어떤 응답이 옵니까? 創世記28章10節から15節を見てみますと、どのような答えが来るのでしょうか。 야곱이 보았어요. ヤコブは見たのです。 그죠? 계속 야곱이 어려움 당이잖아요. 기도하다 본 게 있습니다. 継続的にヤコブは苦しみましたが、祈る中で見たことがあります。 제 하나님의 보좌를 봤어요. 神の御座を見たのです。 돌베개에 자다가 영적인 세계를 본 거예요. 岩を枕にして寝る中で霊的な世界を見たのです。 뭘 봤습니까? 何を見たのでしょうか。 하나님께서 보좌에 앉아 계신 걸 봤다. 神様は御座に着座されていることを見たのです。 이 천사들이 오르락내리락해서 야곱을 돕는 걸 봤습니다. この御使いを登り下りしながらヤコブを助けることを見たのです。 그리고 약속하신 언약을 이루는 것을 봤습니다. そして約束された契約を成し遂げられることを見たのです。 그죠?
그렇기 때문에 여러분 진짜요, 이 축복을 누리면 돼요. 皆さん本当にこの祝福を味わえることを願います。 이 하나님의 이 보좌를 모시고 가면 되는. 神様の御座に仕えていけばいいのです。 그죠? 우리는 정말 하나님의 성전에서 그러잖아요. 베델, 하나님의 성전. 神様の神殿はベテルというではないでしょうか。 하나님의 집. 神の家です。 그러니까 이 축복을 누리다가 이 언약궤를 모시고 가는 거예요. この祝福を味わう中でこの契約の箱を担いでいくのです。 그죠? 이래서 언약궤를 모시고 가라. そのために契約の箱を担いでいきなさいと言われたので 그죠? す。 그럼 우리는요, 막 세계 정복하고 그게 아니라니까요. で、私たちは世界を征服するそうではないのです。 우리는 뭡니까? 이 언약 잡은 자가 가는 곳마다 해와 달과 별이 절하게 되는 것입니다. 私たち契約を担いでいる者は行くところどころ太陽、月、星を不拝むようになるのです。 그러니까 이제는 우리가 이 축복을 받는 존재로 바뀐 것입니다. なんか私たちはこの祝福を受けることができる存在として変えられたのです。 그래서 여러분 이번 한 주간도 이 언약을 딱 붙잡으시기 바랍니다. 皆様今週1週間も契約を固く握られることを願います。 그 다른 거 없어요. 여러분 주위에는 거의 다가 마음에 하나님 없다 이렇게 가지고 시작을 해요. ですから他のことをしてあります。皆様の周りの中にいる人たちはほとんど心の中に神はいない。それをもって始めています。 이걸 바꿔줘야 돼. ですので、これを変えていかなければいけないので 그래서 す。 저는요, 요번에 우리 랩런트들 237 집중하면서 내가 마음에 너무 우리 아이들이 마음판에 언약이 없다 이렇게. 私はレムナント237を今回しながら、本当にレムナントたちの心の板に契約がないと見たのです。 힘들어요, 집중하는. 集中することをとても大変そうにしていました。 이 말씀을 묵상하는 게 복 있는 자가 아닙니까? 御言を黙想するということが幸いなことではないでしょうか。 근데 마음에요. 이게 기록되어 있는 거예요. しかし、心の中にこのことが記録されてしまっています。 그래서 제가 알았더니 그래서 지금 237 우리 랩런트들 집중하는 일이 이렇게 중요하구나. そのために私は悟りました。237レムナントたちが集中するということはこれほど重要なんだなと。 그래서 중요한 시간표 아닙니까? 그럼 여러분들은 뭐 기도하시고 이렇게 하시겠지만 제가 이렇게 하나님 인도를 받으면서 이렇게 또 이번에 이제 237들이 모여가지고 집중하는 그런 아주 중요한 시기거든요. 重要な自己表題なりでしょうか。皆様も祈っておられますが、237レモンたちが集まって今集中して祈ってとても重要な自己表です。 이 사단이 엄청 싫어하는구나. サタンがものすごくそれを嫌がっているのです。 그 지난 주간에 제가 말씀을 이렇게 또 강단 메시지를 또 기도하고 있는데 하나님이 요한계시록 이 메시지를 주는 거예요. 先週私は講談の御言葉を置いて祈っていましたが、神様は黙示録12章1節から9節その御言葉をくださったのです。 일곱 머리를 가진 큰 붉은 용과 영적 싸움하는 일곱 전사 그게 이제 그 계시록 내용이거든요. 7つの大きな、7つの頭を持っている大きな赤い竜、それと霊的な戦いをする7人の戦士、それが黙示録に出てきています。 그 일곱 교회, 이거 일곱 개 있잖아요. 교회가 이제 일곱 전사다 이 말이에요. そして、一章を見ていますと、7つの教会が出てきますと、その7つの教会が7人の戦士たちです。 근데 지난주에 좀 진짜요. 우리 전사 하나가 이렇게 또 많이 이렇게 또 어려움을 당했어요. しかしその中で先週、その戦士の一人が苦しみに遭いました。 저는 이렇게 좀 기도 부탁도 좀 드리면서 말씀을 드리는데 진짜 그렇습니다. 제가 이렇게 예전에 그 이 목사님이 메시지 하면서 기도가 잘못됐다는 거예요. 私は祈りのお願いもするためにこれ話していますけれども、劉牧師が人たちの今祈りは間違っている。以前そういうふうに言われました。 다 육신적인 걸 구하고 있다는. すべて肉的なことを求めていると。 그러면서 자기는 에베소서 1장 17절에서 19절에 있는 그 기도한다고 얘기해요. 自分はエペソビテの1章17節から19節にその祈りをしていると言われたのです。 제가 그 메시지를 듣고 내가 그렇더라니까요. 그래서 내 기도를 바꿔야 되겠다. 私はそのメッセージを聞いて、私がそうだったために祈りを変えなければいけないと変えました。 그래서 제가 그 기도를 한 거예요. そして私がその心の目が開かれるようにその祈りをし始めました。 그때도 유광수 목사님이 이제 호흡 얘기를 하셨어요. 초창기에도. 初期の時にも劉牧師は呼吸のことに対して言われていました。 호흡하면서 기도하라고. 呼吸をしながら祈りなさいと。 그래서 저는 목욕탕 가서도 이제 호흡하면서 고기도만 했어요. 뭐 또 시간 날 때 계속 하나님 내 눈을 열어달라고. 私は銭湯などに行くときも時間があるときには継続的に、心の目がはっきりと見えるようになりますようにそのように祈りながらしていました。 아니 근데 제가 기도하는데
이게 뭐 영적인 세계가 막 보이고 그런 게 아니고 이 중국에서 연락이 오는 거예요. 私は祈っていたんですが、霊的な世界が見えるとかそうではなくて、中国から連絡が来たのです。 이게 뭐 그러니까 나보고 그래, 목사님이 지금 이 영적으로 굉장히 지금 이 사단이 역사하는 그런 중요한 일이 있다고 오시라 그러는 거예요. 僕先生に、今本当にサタンの重要な働きがその時のために来てください。そのように連絡が来たのです。 이제 그분이 이제 제 테이프 듣고 은혜를 받고 있었던 분이거든요. その方は私のテープを聞いて恵みを受け取られる方だったのです。 그분이 저에 대한 마음이 있어요. 그래서 김구 선생은 꼭 이 중국의 현장을 봐야지 된다고. 이 사람은 막 사명 가지고 저한테 그러는 거예요. その方は私に対する心のために、キング牧師は本当に、中国に来てその現場を見られなければいけないと、その使命を持って私に言われたのです。 그래서 내가 이제 그때는 내가 러시아에 가게 돼서 이제 못 간다 그렇게 얘기했다니까. その時は私がロシアに行かなければいけない時のために行くことはできません。そのようにお話ししました。 그러다가 몇 년 뒤에 또 연락이 온 거예요. 꼭 오셔야 된다. そしたら、また、連絡が来て、必ず来てください。そのように連絡が来たのです。 그래가지고 이렇게 우리 저 김영삼 장로님 그때 카메라 들고 이제 저하고 둘이 갔다니. 왜냐면 좀 조용히 좀 가야 될 것 같아가지고. キム・ヒョンサム長老がカメラを持って二人で静かに行きました。静かに行かなければいけない時だなと思ったために。 그래가지고 이 사람이 이제 저한테 이 사람을 소개시켜주는 거예요. その人が私に人を紹介してくださったのです。 거기가 보면 두낭이라고 있거든요. 저 오래된 그 사찰이 있잖아요. 거기에 그런 데 갈 필요 없대. 그냥 껍데기고 흔적만 남아 있는 데이기 때문에. 長い間のお寺には行かなくてもいいと言ってます。そこは上だけが残っていて、その後だけが残っているだけであるからと。 실제로 네피림 운동하는 사람들이 다리를 놔준 거예요. しかし今実際的にネフィリム運動が起こっている、そこに行かなければいけない。 그래가지고 이제 자기가 자기에게 영적인 세계를 알게 했던 그 법사 그 사람 만나게 하고 그 얘기를 듣고 많은 그 시간을 가졌다. そして自分が霊的な世界を悟ることができるように、そのようにした奉仕に会うようにさせてくださり、その人から話を聞いたり、そのような時間を持つようになりました。 제가 그 얘기를 막 듣는데요. 무슨 내용이냐면 귀신은 모든 문제 해결이라는 거예요. 私がその人の話を聞いていたら、どんな内容であるかで、悪霊というのは全ての問題を解決することができると言っていたのです。 나중에 모든 것이 그 중심의 하나가 된다. そして後には、その悪霊を中心に全てのことが一つになるとそのように言っていたのです。 그 사람이 말하는 중심은 이거죠. その人が言っている中心はこの竜、これなのです。 다 다르지만 결국 여기 하나 될 것이다. ですね、全ては違うものですが、しかし結局は後にこう竜によって一つになる、そのようなことを言っていたのです。 근데 실제로요. 그 중국의 그 지역 안에 있는 사람들이 전부 여기 잡혀 있는 거예요. しかし実際的に中国にその子にいる人たちは全てこの霊に囚われていたのです。 그때 제가 좀 지나면서 많은 생각과 묵상을 했다. 私はその時、そのことを見ながらたくさんの祈りと考えをしました。 내가 과연 영적인 세계를 알고 있는가? 私は本当に霊的な世界を知っているのか? 내가 나한테 질문했어요. 私が私自身に質問したのです。 저 사람들이 귀신을 아는 것만큼 나는 진짜 영적인 세계를 알고 있는 거야. あの人たちは悪霊を知っているほど本当に私は霊的な世界に対して知っているのか? 그래가지고 제가 이제 보니까요, 내가 사실은 모르더라고요. そして私が見てみたら実際私はよく分かっていなかったのです。 그래서 우리 교회가 도단성 운동하고 메시지 나오잖아. 그래서 엘리사가 갑절의 영감을 구했구나. 教会ドタンの町の運動とのメッセージで出てきたんですが、だからエリシャは霊の二つの分け目を求めたんだな。 제가 그 뒤에요. 그 기도 제목을 붙잡았다니. ですから私はその後からそれの部分を祈りを課題として握るようになったの 다른 で 거 す。 필요 없다. 他のことは必要ない。 내가 진짜 영적인 세계를 모르고 영적인 세계를 통하지 않으면 어떻게 세상을 살릴 수 霊 있을까? 的な世界を分かず、霊的な世界で通じることができなかったら一体どのようにこの世の中を生かすことができるのか。 어떻게 하면 이 지금요 사단과 영과 영적인 싸움을 할 수 どのよう 있을까? にサタンと霊との霊的な戦いをすることができるのか。 그래가지고 제 마음에 딱 그 생각이 됐다. そして私の心の中でそのことが浮かんだのです。 그리고 이제 중국 안에 보니까, 근데 이제 그 사람 얘기 들으니 중국 안에 기운동이요 지금도 숨어 있어요. またその人の話は中国の中の気候の運動、それが今も隠れてしているのです。 이 기공이 리옹즈 그 빠른 건 드러난 거고 드러나서 뚜렷하게 잡은 거고 다 숨지기고 하고 있대 기공. 法輪功のしているリオンジュなどは表に現れてしまっただけであって、残りの人たちは気候を隠れてしていると言っていた 그 のです。 중국의 역사가 얼마나 오래됐습니까? 中国の歴史はどれほど長い間経っているでしょうか。 명상운동은 살아남는 거예요. 瞑想運動は生き残っているのです。 그러니까 제가 그걸 봤다니까 이 명상운동이 그때만 해도요 빠른 공 안 잡을 때는
그 중국에 가보면요, 공원에서 몇백 명씩 막 이러고 있었어요. その当時というのはまだ法輪功が捕まっていなかったために公園に行きますと何百人が集まってこのようにポーズをとっていたのです。 저 사람들이 뭐 하나 그래. あの人たちは何をしているんだろうと思い 아니 ました。 몇백 명이 이러고 있더라니. 何百人はこのようにポーズをとっていたのです。 근데 물어보니까 뭐 빠른 거 같은데. そして尋ねてみたら法輪功をしていると言っていました。 그저 공산당 치하에서 저게 가능한가 말이야. 共産党で、参加でそのことは可能なのかなと思っていました。 근데 그 영향이 있으니까 건드리지를 못하는 거죠. しかし、その影響力があったために触れることができなかったのです。 그래가지고 또 이제 일본에 문이 열렸잖아요. 2008년도에. そして2008年から日本に門が開かれたのは何でしょうか。 그래서 제가 우리 이제 그 현장을 다니면서 그 좀 우상 현장을 마리아 좀 알아보라 그랬어요. そして現場を回りながらマリア伝道師偶像の現場を調べてくださいと言ったのです。 근데 전 놀라운 걸 발견했어요. しかし驚くべきことを発見したのです。 처음에 우리 지바 갔다니까요. 最初は千葉に行きました。 지바에 명상 센터가 있는 거예요. 千葉には瞑想センターがあるのです。 그 회원이 얼마예요? 물어보니까 한 150만 된대. 会員が何人いますかと聞いたら150万人いますと言われました。 그 엄청 많은 거예요, 그게. それはものすごくの数ではないでしょうか。 나고야 갔더니 천리교이죠. 名古屋に行ったら天理教がありました。 오사카 가니까 피에르 교단이죠. 大阪に行ったらパーフェクトリバリティとピエール教団があったのです。 동경에 창가학회 있죠. 東京には創価学会があったので 이런 す。 단체들이요, 전국적으로 쫙 깔려 있어요. そのような団体が全国的にずらっといたのです。 그래서 명상 운동은 살아남는구나. 瞑想運動というのは生き残るんだな。 이래서 이 사람들이 변화를 시키는 거예요. そしてその人たちが今人たちに変化を与えていっているのです。 이 얘기하면서 この話をしながらです。 그죠? 그러고 있더라니까요. そのようにしているのです。 그래서 제 마음에 하나님이 우리 동북교회 주신 언약이 그거 아닙니까? 7,400해라. 東教会にくださった契約は7000の指導者を立てなさい。それではないでしょうか。 도단성 운동해야 될 거 아닙니까? だとしたら私たちは土壇の町運動をしなければいけないのでしょうか。 도대체 도단성 운동이 뭘까? 늘 의문을 가지고 있었어요. では一体土壇の町運動は何なのかいつも疑問を私は心の中に持っていたので 아니 す。 도단성 운동이 뭐지? 土壇の町の運動とは何なんだろうと。 하나님이 도단성 운동의 내용을 모르겠더라니까. 土壇の町の運動の内容は分からなかったのです。 근데 제가 이걸 보면서 알았어요. 묵상 운동하는 곳이었구나. しかし私はその現場を見ながら分かったんです。黙想運動するところなんだなと。 이래 가지고요. 이제 그렇게 하나님 은혜를 주시더라고요. そして神様は恵みをくださったのです。 그래서 제가 뭘 하려고 그런 게 아니에요. 私が何かをしようとしたわけではありません。 뭡니까? 진안에서 예전에 이제 우리 안양에 있을 때 좀 얼굴 알았던 그 백옥복 선교사였어요, 그때는. その次男から連絡が来たんですが、その方は以前アニャンにいたベック宣教師というそのような方でした。 제가 미션홈에 같이 있다가 갔다니까요. 私が一緒にアニャンのミッション部にいたんですが、その方は次男の方に行かれたの 근데 です。 어디 갔는가 싶었는데 나중에 진안에 시집 갔다는 거예요. どこに行ったのかなとそのように思っていたら、後にその次男の方に結婚していったということを聞きました。 그러면서 좀 만나자 그러더라고요. そしてお会いしましょうと言われたのです。 가봤더니 그래. 왜 목사님들 다 도시만 좋아하냐면 시골은 쳐다보지도 않고. そして行ってみたら、牧師は皆都市が好きで、田舎というのは見ようともしない、そういうふうに言っていたので 그래서 す。 제 마음에 좀 미안한 마음 들더라고요. 그래서 우리 한전사님과 김옥경 목사를 계속 좀 보내세요. 다락방 좀 해주라. 私の心の中で申し訳ない気持ちが湧き上がったために、キモキ牧師と反伝同士をタラッパンしてください。そのために継続的に使わしたのです。 그래가지고 이제 좀 이제 왔다 갔다 하기 시작한 거죠. そしてまたそこでそのように始まったのです。 이 다락방 전도 운동에 그 어떤 패러다임이 확 바뀌기 시작한 거예요. しかしその時に、タラッパンでどんどんのパラダイムが変わり始めるようになったので 이 す。 대전에 전도 전문 훈련원을 딱 세우고 이 목사님 전에 얘기 안 했던 얘기예요. 집중, 이 묵상, 이 본격적인 얘기를 하시는. そしてテジョンで伝道専門運動が始まって、今まで流牧師は言えなかった集中とか黙想、そのようなことを言い始めたのです。 그래가지고 우리가 이제 가기 시작한 거죠. 왜냐면 메시지 나오니까. メッセージが出てくるために私たちはその時から次男に行き始めになったので 그래서 す。 이제 그 미션홈에서 하다가 또 이제 문제 생기니까 또 다른 데서 하고 이렇게 계속 이렇게 이어온 겁니다. ミッションホームでしてまた問題が起こったためにまた他に移ってしてと、そのように今に至るまで継続的になされてきたのです。 근데 이제 저에게 이렇게 좀 문제가 생겼어요. しかし私に問題が起こってしまいました。 지금 한 3개월 정도요. 너무 제 몸이 안 좋았어요. 3ヶ月ほど私の体がとても状態が悪くなってしまったのです。 제가 너무 내가 막 어지러움증이 넘어가가지고 너무 힘들더라고요. あまりにもめまいが来てしまったためにとても苦しかったのです。 그때 제가 좀 깨달은 게 한 가지 있습니다. それで私が悟った一つのことがあります。
시간이 많지 않구나. 時間はあまりないんだなと。 나도 죽을 수 있구나. 私も、死ぬということがあるんだなと。 3개월 동안 어려움 당했어요. 3ヶ月間で私は苦しみを受けたのです。 진짜 제일 힘든 게 어지럼 병이에요. そして一番大変なのはそのめまいです。 제가 그때 이 생각, 지금도 만약에 제가 그런 이게 시간이 없었으면 이렇게 좀 실제적인 일들은 진행이 안 됐을 겁니다. もしそのようなことが私になかったとしたら、今はこのような実際的な働きは起こっていなかったと思います。 그래가지고 이제 마음에 안 되겠다 그러더라고요. 그래서 안 되겠다는 생각을 했는데 이현숙 주목님한테 얘기했어요. 그 미션홈 한번 알아봐라. 나온 거 있나. そしてイエス伝道師、純木にお話をして、このままではいけないなと思ってミッションホーム、どこか借りるところがあるか調べてみてくださいと言いました。 그래서 있다 그러는 거예요. 좀 조용한 장소에. そして静かな場所がある、そのように言われたのです。 그래. 그러면 기도해보자. では一度祈ってみましょう。 하나님께서 하게 하셨어요. 神様がすることができるようにしてくださったのです。 그래가지고 이제 삶들이 이렇게 준비되죠. そして三つの庭が準備されたのは何でしょうか。 우리 가만히 기도하고 있는데 어떤 아줌마가 와서 우리 보고 자기 집 쓰래. じっと祈っていたんですけれども、あるおばさんが来て、私の家を使ってくださいと私たちに言われたのです。 교회하래. そこで教会をしてくださいと。 진짜예요. 자기가 찾아와서 목사님을 위해 예배했대 우리가. その人が会いに来て本当にそうです。牧師用のために準備されているものです。そのように言ったのです。 휴양림 앞에 있는 그 건물이 그거예요. また、そのコミュニケーション施設、その前に、準備されているそのような、場所だったのです。 근데 이제 제가 사실은 거기 있지를 못하잖아요. しかし実際私はそこにずっと留まっていることはできないのではないでしょうか。 그래서 제가 이제 저희 집사람한테 얘기를 했어요. 私の妻に言ったのです。 당신도 잘 알지 않냐? 지금 이제 우리가 집중 묵상센터를 통해 도와줘야 되지 않냐? 私たちが本当に集中黙想センターのために助けなければいけないのではないかと。 특히 레위들 도와줘야 되지 않냐? 特にレビたちを助けなければいけないのではないかと。 그래가지고 근데 내가 아무리 생각해도 보낼 사람이 없다. しかし私はどんなに考えても送ることができる人がいない。 그래서 좀 당신 기도해봐라. あなたが祈ってみてくださいと。 지금 사실은 이제 이 삶들을 역할을 해야 되잖아요. 今実際3つの庭のその役割をすることができなければいけないのではないでしょうか。 그래서 자기가 이렇게 기도하고 그러더라고요. 사모가 레위를 돕고 237을 도울 수 있는 가장 적합한 역할, 직업이라는 거죠. 牧師夫人が237、そしてレバンたちを生かすことができる一番適切なそのような役割をすることができると牧師夫人は言われたのです。 너무 고맙더라고요. そのようなことを言われたんですが、とても感謝でした。 힘듭니다. 지난해 왔다 갔다 하고 하는 게. 次男に行ったり来たりするのはとても大変なことです。 여러 가지 다 불편한데. いろいろな不便なことはたくさんあります。 근데 지난 주간에 그래 전사다. 이 지금 마귀와 용과 싸우는 전사 아니냐. 先週も竜と戦うことができる戦士ではないのかと。 이래가지고 이제 지난해 가서 이제 하다가 이제 또 남해 쪽에 하나님의 인도가 있어서 거기 갔는데 거기서도 이제 사모가 역할을 많이 했어요. 뭐 그런 그 밖에서 텐트 준비하는 것도 이런 역할도 하고. そして次男でそのように行ったり来たりしていましたが、南の方にも、南海の方にも道が開かれたために牧師夫人がいて、そこでテントなど準備してたくさんの役割をしてくださいました。 그래서 참 갑자기 이런 사고가 또 나가지고요. そして今回急に事故が起こってしまいました。 지금 이렇게 좀 힘든 상황에 있습니다. そして今大変なそのような状況の中にいます。 지금 그래서 위중한 상태인데 여러분 기도해 주시고. ですので今、そのような既得の状態ですけど、皆様がお祈りしてください。 이 목사하고 사모는 개척을 해야 됩니다. 그런 식으로. 牧師と牧師夫人はそのように開拓をしていかなければいけません。 그죠? 아니 목사들 가운데 사도들 가운데 순교자들이 많이 나왔잖아요. 牧師やまた宣教師の中でたくさんの殉教者たちが起こったらないでしょうか。 그죠? 그러니까 우리에게 뭐 영적 싸움 하다만 다치기도 하고 문제 올 수밖에 있거든요. 私たちは霊的な戦いをする中で怪我をしたりとかいろいろなことが起こります。 그래 지금 그래도 여러분 계속 기도해 주시고 다시 또 힘을 얻고 일어날 수 있도록. 皆様継続的に祈ってください。もう一度力を受けて立ち上がることができるように。 김용 목사도 그러더라고요. キム・ヨン牧師もそうです。 지금 중국에 지금 움직이잖아요. 今中国に動いておられます。 지금 자기 알고 있는 목사들 잡혀서 다 감옥 가. 今自分の知り合いの牧師たちは全員捕まってしまって監獄に行っています。 그 이번에 집중 갔더니 자기 혼자서 저 산에 갔더라. 今回集中に来ましたけれども、キム・ヨン牧師は一人で山に行って祈っておられました。
지금 우리 목회자들은 그렇습니다. 今、牧会者というのはそうなのです。 진짜 여러분 이걸 바꿔야 돼요. 本当に皆さん、これを変えなければいけないのです。 진짜 마음에 하나님 없다고 각인되어 있는 우리 렘넌트들을요. 언약의 사람으로 바꿔야 돼요. 心に神はいない。そのように、刻印されてしまっているレムナンたちを契約の人として変えていかなければいけないので 근데 す。 도시에서는 어려워요. これは都市では難しいことです。 아이들 예배 드리면서도 핸드폰 다 보고 하는. 子供たちは礼拝をされる中でスマートフォンを見ています。 그죠? 그래서 도단성 운동해야 돼요. それはドタンの町運動をしなければいけません。 그죠? 광야에서 모세가 40년 동안 했던 묵상 운동이에요. アラマでモーセは40年間した黙想運動をしなければいけません。 바울이 아라비아에서 했던 그죠? 아라비아 운동을 해보고. 我らアラビアでしたアラビアの運動をしなければいけません。 그래서 아이들이 진짜요. 정말 하나님 앞에 서는 시간을 갖도록. そして本当に子供たちは神様に立つことができ、時間を持つことができるように、 그죠? 그래 계속 기도해 주시기 바랍니다. 継続的に祈ってください。 기도하겠습니다. お願いいたします。 하나님 감사를 드립니다. 神様に感謝をさいたします。 오늘 드린 예물을 받아주시고 증거 있는 예물이 되게 해 今日 주옵소서. された献金を受けてください。赤者の献金となりますように。イエ 예수 그리스도 이름으로 ス 기도했습니다. キリストの皆によって祈りをさいたします。アーメン。